อ๋อ แม่นหัวมันฝรั่งเด้อพี่น้องเด้อ อันนี้คือหัวแป้งเท้าค่ะ เอามาเฮ็ดแป้งเท้ายายหม่อมนั่นละ มื้อนี้สาวอิ๋มกับแม่สิพาพี่น้องเข้าป่าเข้าโคกค่ะพี่น้อง ไปขุดหัวแป้งเท้าหรือหัวต้นหนวดแมวค่ะ ช่วงนี้ป่าทั้งป่าสิเป็นใบสีเหลืองสีส้มหมดแล้วค่ะพี่น้อง อีกจักเดือนหนึ่งเพิ่นกะสิร่วงสิหล่นหมดค่ะ ต้นไม้กะสิเหลือแต่ก้างเด้อพี่น้องเอ้ย สิบ่มีใบแล้วค่ะ เขาเอิ้นว่าป่าผลัดใบเป็นแบบนี้ล่ะค่ะพี่น้อง แล้วกะช่วงหน้าฝนค่ะพี่น้อง เพิ่นกะสิแทงใบแทงยอดขึ้นมาใหม่เป็นแบบนี้ทุกๆ ปีค่ะ มื้อนี้สาวอิ๋มกับแม่ค่ะ มาขุดหัวแป้งเท้ายายหม่อมค่ะพี่น้อง บ้านสาวอิ๋มเอิ้นว่าต้นหนวดแมวค่ะพี่น้อง เอาหัวเพิ่นน่ะมาเฮ็ดแป้งค่ะ คือแป้งเท้ายายหม่อมที่เฮาเห็นในซูเปอร์มาร์เก็ตทั่วไปนั่นล่ะพี่น้อง แต่ว่าสาวอิ๋มกับแม่เฮ็ดมือค่ะ เฮ็ดไว้กินเองค่ะ เป็นแป้งเท้ายายหม่อม 100% ค่ะ ขั้นตอนตั้งแต่ขุดหัวและกะการทำแป้งนี่ สาวอิ๋มกับแม่สิเฮ็ดเองกับมือค่ะพี่น้อง บ่มีผสมหยังเลยค่ะ แต่ละป่ากะสิมีความแตกต่างของต้นแป้งเท้าค่ะพี่น้อง เพราะว่าหัวเพิ่นสิใหญ่บ่เท่ากันค่ะ ป่านี่พี่น้อง สาวอิ๋มดีใจดีใจค่ะ ฟื้นฟื้นพี่น้อง มีแต่หัวใหญ่ๆ ค่ะ ป่ารอบที่แล้วสาวอิ๋มไปขุดกับแม่น่ะพี่น้อง หัวเพิ่นบ่ใหญ่ปานใดค่ะ คอลอแคแล อันนี้พี่น้อง บ้านสาวอิ๋มเอิ้นต้นกระด้ามผีค่ะ แต่ว่าดอกเพิ่นงามๆ เด้อพี่น้องเอ้ย ชื่อสามัญเพิ่นคือกะเรกะร่อนค่ะ ช่อดอกเพิ่นน่ะห้อยลงยาวเป็นศอกเลยค่ะ ยากสุดๆ ก็คือการหาหมายนี่ล่ะพี่น้อง หนูกับแม่ต้องแยกกันหาค่ะ เพราะว่าคันแม่นว่า มันคือต้นเพิ่นตายค่ะ เพิ่นตายเพิ่นยอบค่ะยามนี้ นี่ค่ะ คันหาหมายแบบนี้นี่ค่ะ นี่คือต้นเพิ่นค่ะ มันสิบ่หาง่ายคือหน้าฝน หน้าฝนนี่ต้นเพิ่นสิใหญ่คือเดียวกับต้นบุกนี่ค่ะ มันสิเขียวเหลียวไปไสก็เห็นค่ะพี่น้องนี่ แล้วบัดทีนี้ปัญหาคือว่าก้านเพิ่นอยู่นี่แม่นบ่ค่ะ อยู่เทิงหิน แต่ต้นเพิ่นอยู่พี้ค่ะนี่ เฮาต้องมาค่อยหาค่ะพี่น้อง คันแม่นว่าคนหาเป็นจั่งสิเห็นตรงที่ขุดเด้อค่ะนี่ค่ะ เนี่ยสังเกตเบิ่งนี่ หัวสิอยู่นี่ค่ะ เบิ่งใบเพิ่นอยู่พี้บัดนี้พี่น้องเนี่ย ปัญหาของการหาต้นหนวดแมวค่ะ มันก็เลยแบบว่าขุดได้ทีละหน่อยค่ะ คือมาสองคนก็บ่แม่นว่าสิขุดได้สองคนได้พี่น้อง เพราะว่าเฮาก็ต้องแบ่งกัน ผู้หนึ่งย่างหา ผู้หนึ่งย่างหาหมาย แล้วก็เอิ้นแม่มาค่ะ ก็ขุดค่ะ นี่แม่หนูลงมาแล้ว นี่แหละค่ะพี่น้อง หม่องยากมันคือมันอยู่หม่องนี้ล่ะ หาหมายนี่แหละค่ะ อันดับแรกก่อน หาต้นเพิ่นนะ อุ้ยแม่หัวใหญ่ๆ ป๊าดพี่น้อง ป่านี่นะ นี่ค่ะ เพิ่นสิติดหิน มันก็สิเป็นแบบนี้ล่ะมื้อนี้ เป็นร่องเป็นหยัง นี่ค่ะ สวยขนาดพี่น้อง สาวอิ๋มกับแม่ก็ขุดเปลี่ยนกันค่ะพี่น้อง ถามว่าหัวแป้งเท้ายายหม่อมนะ พอเอามาเฮ็ดเป็นแป้งแล้วเอาไปเฮ็ดหยังกินได้แน่ พี่น้อง เฮ็ดได้ทั้งอาหารคาวหวานค่ะ โดยเฉพาะของหวานนี่ตั้งแต่ขนมสั้นค่ะพี่น้อง ช่อม่วง เฮ็ดได้หมดเลยค่ะ ขนมหนวดแมวก็เฮ็ดได้พี่น้อง พวกอาหารของคาวก็เป็นพวกราดหน้า ออส่วนค่ะ เอาไปทำได้หมดพี่น้อง หอยทอดแบบนี้ค่ะ สาวอิ๋มก็บ่รู้ว่าเอาไปเฮ็ดหยังแน่นะพี่น้อง แต่ว่าเฉพาะบ้านสาวอิ๋มก็คือเฮ็ดของหวาน ก็สิมีแค่ขนมสั้น และก็เฮ็ดขนมหนวดแมวเอาไว้ไปวัดค่ะพี่น้อง ประมาณนี้ค่ะ แต่ละปีสาวอิ๋มกับแม่ก็เฮ็ดบ่หลายค่ะพี่น้อง ประมาณปีละ 10 กิโลก็พอกินค่ะ ก็กุ้มปีเว้าง่ายๆ ค่ะ บ่ได้ขุดไปขายหรือว่าบ่ได้เฮ็ดแป้งขายพี่น้อง เพราะว่าคิดว่าเฮ็ดบ่ทันดอกค่ะ เพราะว่าสาวอิ๋มกับแม่ก็เฮ็ดมือน่ะพี่น้อง ทำเองทุกขั้นตอน ตั้งแต่ไปขุด ตั้งแต่ปอกเปลือก ตั้งแต่ปั่นค่ะพี่น้อง เอาไปตากแบบนี้ มันใช้เวลานาน และกะเวลาที่เฮาได้หัวแป้งสดๆ มาพี่น้อง ประมาณ 10 กิโล เฮาเฮ็ดแป้งได้บ่เกิน 2 กิโลค่ะ หัวสดอย่างแม่สาวอิ๋มขุดแบบนี้ล่ะค่ะ 10 กิโลน่ะ เอามาเฮ็ดเป็นแป้งเป็นผงแล้วได้บ่เกิน 2 กิโลค่ะพี่น้อง ได้แค่นั้น ป่านี่ก็หัวใหญ่อยู่นะแม่ใส่ อู้ เบิ่งแน่พี่น้องพี่ หัวใหญ่ๆ ค่ะ ตาสะออน พุ้นน่ะ ถ้าอยากเจอหลายๆ นี่แหละค่ะ หัวแป้งเท้ายายหม่อมแล้วนี่ เอาไปเฮ็ดแป้งเท้ายายหม่อม แล้วบางคนก็ว่าเอิ้นต้นหนวดแมว ต้นแป้งเท้า แล้วแต่มัน แต่ละหม่องก็เอิ้นบ่คือกันค่ะ บ้านหนูก็เอิ้นต้นหนวดแมว แต่ว่าเป็นหัวผัดว่าหัวแป้งเท้าอยู่ เอาไปเฮ็ดเป็นแป้งค่ะ ว่าแหละ เฮ็ดกิน เวลาเข้าป่าพี่น้องเอ้ย เขาสูงๆ แบบนี้แหละค่ะ ต้องปีนกับแม่พี่น้อง มันค่อนข้างลำบากค่ะ บางคนก็ว่าคือบ่เอามาหลายๆ พี่น้อง มันปีนขึ้นเขาลงเขาน่ะ มันบ่ไหวค่ะ เต็มที่ก็ได้เที่ยวละบ่เกิน 10 กิโลค่ะพี่น้อง ได้ส่ำนั่นล่ะค่ะ ผลงานมื้อนี้ค่ะพี่น้อง สาวอิ๋มกับแม่ขุดซอยกัน ก็ได้ประมาณ 10 กิโลค่ะพี่น้อง เพราะว่ามันแบกขึ้นเขาบ่ไหวค่ะ อันผู้ใดอยากเบิ่งขั้นตอนการเฮ็ดแป้งเท้า ตั้งแต่ขุดหัวแป้งเท้าค่ะพี่น้อง จนเป็นผงแป้งเท้ายายหม่อม สาวอิ๋ม อิ๋มเฮ็ดคลิปหนึ่งไว้อยู่ค่ะ สาวอิ๋มปักหมุดไว้ให้ เข้าไปเบิ่งในช่องสาวอิ๋มได้เลยค่ะพี่น้อง บางเทื่อสาวอิ๋มกับแม่ก็ขุดรวมๆ กันไว้ค่ะ ไปขุดสามมื้อ และก็ค่อยมาเฮ็ดแป้งค่ะพี่น้อง เพราะว่าให้มันได้หลายๆ นะคะ ขุดรวมกันซะก่อนค่ะพี่น้อง มื้อนี้สาวอิ๋มกับยายติ๋มขอกลับบ้านก่อนค่ะพี่น้อง มื้ออื่นพ้อกันอยู่ป่าคือเก่าเด้อพี่น้องเด้อ ไปขุดหัวแป้งเท้าคือเก่าค่ะ